안녕하세요. 배우 오시윤입니다. 반가워요. 오늘도 시윤이와 함께 동양의학에 대해서 이야기를 해볼게요. 기침과 가래는 감기에 걸렸을 때 자주 나타나는 증상이지만요. 감기만이 원인은 아니에요. 감기에 의한 건 걸린 지 며칠이 지나면 끈끈한 콧물로 증상이 나타나기 시작하고요. 기침은 체력을 소모시키고 기침 때문에 밤잠을 설치면 더욱 체력이 저하되는 악순환을 유발해요. 기침이 며칠 계속되면 기관지염을 일으키는 수도 있기 때문에요. 초기에 치료하시는 게 좋아요. 기관지가 약한 사람은 감기에 걸리지 않더라도 기침과 가래가 나오기 쉬운 체질이에요. 특히 가을이나 겨울처럼 공기가 건조해지는 계절에요. 목의 점막이 건조해져서 증상이 나타나기가 쉬워요. 호흡기 계통을 튼튼하게 만드는 한방약을 복용하면서 체질 개선을 해야 해요. 기침과 가래에는 소청룡탕과 마행 감석탕이 효과가 있는데요. 소청룡탕은 축축한 가래가 나올 때 효과가 있고요. 마행 감석탕은 감기 말기에 폐에 열이 차고 끈끈한 가래가 나올 때 효과가 있어요. 기관지가 약해서 기침이나 가래가 자주 나오는 사람은요, 기침을 다스리면 체질 개선을 할 수 있는 자박탕의 효과가 있고요. 알러지가 원인일 때는 백호탕과 소청룡탕을 조합한 처방인 백호탕 합 소청룡탕이 효과가 있어요. 백호탕은 목의 점막이 충혈되고 열이 차는 것 같을 때 좋은 처방으로 알러지에 자주 사용이 돼요. 긴장하면 기침이 나는 사람은 바나 후박탕이 효과가 있어요. 하지만 한약은요, 반드시 한의사 선생님 또는 한약사 선생님과 상의를 해서 적절한 약과 적당한 약을 처방받아서 복용해야 한다는 거 잊지 마세요. 알러지성은 음식물의 영향이 뚜렷하게 나타나요. 단 것, 자극이 강한 향신료, 고등어, 게, 새우, 죽순, 찹쌀 등은 증상을 악화시키기 때문에요. 드시지 않는 게 좋고요. 기침과 가래에 무와 백합 뿌리가 효과가 있어요. 무는 통째로 잘라서 물엿이나 벌꿀에 이틀에서 3일간 재우고 그 즙을 마시면요, 효과가 있어요. 백합 뿌리에는 폐를 윤택하게 하고 기침을 그치게 하는 효과가 있어요. 백합 뿌리 3개를 2컵 물에 넣고요. 반 정도 될 때까지 바짝 졸여서 소금으로 담백한 맛을 내서 마시면 효과가 있어요. 신경이 긴장되어 기침이 나오면요, 차조기 잎을 생것으로 먹거나요, 건조시킨 잎을 데워서 마시면 효과가 있어요. 오늘도 시윤이와 동양의학에 대해 이야기를 해보았는데요. 저와 함께한 시간 즐거우셨나요? 저 시윤이는 여러분이 즐거우셨으면 좋겠어요. 저는 여러분과 함께하는 시간이 너무너무 즐거워요. 그럼 다음에 더 유익하고 즐거운 내용으로 찾아오도록 할게요. 다음에 만나요.